이 영상은 천선생이 올라갈 건데 암묵적으로 동의하시나요? 예. 예. 그 면지가 이제 또 내일 가요. 가면 또 잘 안 와요, 얘가. 용인 사람의 시흥 탐방. 그 유튜브 그래도 데뷔이신데 데뷔는 이미 했어요. 사실 제가 저번에 영상 올린 거에 당신이 포함되어 있어요. 아, 저 못 봤는데요? 당신이 못 봤어도 나온 거 어떡해요. 저 못 봤는데요? 그 오늘 그 어떻게 한마디로 표현하자면 멤버가 좋았다. 7구에서. 야, 그런 말 하지 말라고. 아시면 이거 편집하면 되지만 이 부분 편집 안 하겠습니다. 왜냐면 당신들이 이 영상을 볼 일은 딱히 없다고 생각해요, 저는. 아, 왜 이렇게 뻔뻔해? 이거 음소거에서 올려라. 혹시 말하는 건데. 방금 한 멘트 있죠? 무조건 이건 나가게 하겠습니다. 개빡치게 하고 있어.